รรยากาศในครัวของมื้อนี้ก็ยังวุ่นวายเป็นสมรภูมิรบคือเก่าล่ะพี่น้องจ้า ฮ้อนก็ฮ้อน อ้าวก็อ้าว ผู้ใดว่าอยู่ในครัวสบาย ไม่มีเรื่องสบายนะคะ งานครัวก็คืองานหนักงานเหนื่อยค่ะ พุ้นน่ะพี่แจ็คปู่เพิ่นสะบัดกระทะบึ้มๆ แม่นผัดหยังล่ะพี่น้องจ้า โอ้ย สาวมะปรางกะสิแกงส้มซั่นตั่ว พี่แจ็คปู่กะสิโชว์ฝีมือไก่ผัดเม็ดมะม่วงซั่นตั่ว มื้อนี้สาวมะปรางสิให้พี่แจ็คปู่พาพี่พาน้องทำไก่ผัดเม็ดมะม่วงสูตรครัวมะปรางนะเจ้าค่ะ แต่ก่อนอื่นสาวมะปรางขอเอาแกงส้มหม้อนี้ไปเสิร์ฟก่อนจ้า เว้าเรื่องแกงส้มครัวมะปรางก็ออกดีเด้อพี่น้องจ้า เป็นอีกเมนูหนึ่งที่ลูกค้าก็สั่งดีคือกันจ้า ผู้ใดมาสาวมะปรางก็อยากให้ชิมนะเจ้าค่ะ น้องเปีย น้องเปียจ๋าทำอะไรเจ้าคะ สาวน้อยมหัศจรรย์ของแม่ ยำวุ้นเส้นหมูสับเจ้าค่ะ ยำวุ้นเส้นกะสิขาดบ่ได้ก็คือถั่วเด้อพี่น้องจ้า โรยถั่วหอมๆ ลงไปนะเจ้าค่ะ ยำวุ้นเส้นครัวมะปราง เราใช้พริกขี้หนูสวนสีเขียวนะคะ ยำมันก็ได้เป็นสีจังซี่ แต่ถามว่าเผ็ดไหม เผ็ดจี๊ดจ๊าดสะใจมากเลยเจ้าค่ะ เขียวๆ จังซี่อย่ามาว่าเด้อ เผ็ดคือหยังนี่ เอา สาวมะปรางกะสิเสิร์ฟหลายเมนู บัดนี้กะสิตาพี่แจ็คปู่ซั่นตั่ว ไก่ผัดเม็ดมะม่วงหิมพานต์ราดข้าวเนาะพี่น้องเนาะ เมนูนี้ครัวมะปรางก็ขาย 150 บาทพี่น้องจ้า ก็พอฟังอยู่ดอก สาวมะปรางก็ว่า ถือว่าบ่ขายแพงดอกพี่น้องจ้า กับข้าวสวยร้อนๆ แล้วก็เข้ากันกับสูตรน้ำซอสครัวมะปรางตั่ว น้ำซอสพิเศษสูตรครัวมะปราง สาวมะปรางก็สิผัดพริกสามสี ผัดหอม ผัดแครอทให้เข้ากันจักหน่อย เสร็จแล้วก็สิเอาไก่ที่ทอดไว้ลงมาผัด ก็ใส่ซอสปรุงรสที่สาวมะปรางทำขึ้นมานะเจ้าค่ะ ผัดให้มันเข้ากันคักหน่อย เอาเม็ดบักม่วงไปใส่ละสาวมะปรางจ้า บ่แม่นอ้ายแจ็คปู่ลืมใส่เม็ดบักม่วงนี่ เอาโรยนำก้นก็ได้จ้า